7호는 272m 거리의 파4홀입니다. 오른쪽이 오비라서 여유가 없습니다. 원어민 수행할 차례입니다. 원어민 확인할 차례입니다. 원어민 수행할 차례입니다. 이번에 7호는 좌측 도그렉 436m 거리의 Penalty area. 원어민 수행할 차례입니다. Bunker. 원어민 수행할 차례입니다. 말씀하세요. 원어민 확인할 차례입니다. Nice par. 나스파 깔끔하게 마무리하셨고요. 로딩 중입니다. 원어민 수행할 차례입니다. 이번에는 143m 거리의 파3홀입니다. 양쪽 모두 해저드라 위험합니다. 머리가 원어민 수행할 차례입니다. 여기는 143m 거리의 Adrian. 원어민 확인할 차례입니다. 원어민 Nice ball. 확인할 차례입니다. 나이스 파. 로딩 중입니다.
여유가 없습니다. Good shot. Ready. 원어민이 수행할 차례입니다. Nice eagle. 나이스 플레이. 루니스입니다. Ready. 원어민이 수행할 이번에 차례입니다. 치시로는 448m 거리의 파5홀입니다. 왼쪽 오른쪽 모두 오피라서 위험할 수 있습니다. Good shot. Ready. 원어민이 수행할 차례입니다. 벙커를 넘기는 거리는 131m입니다. 벙커. Ready. 원어민이 수행할 차례입니다. 나이스 아웃. 에이브런. 원어민이 퍼팅할 차례입니다. Nice birdie. 런닝 중입니다. 원어민이 수행할 지금 차례입니다. 치시로는 302m 거리의 파4홀입니다. 양쪽 모두 오피라 여유가 없습니다. 핀 위치는 앞핀 가장 어려운 위치입니다. Ready. 원어민이 수행할 차례입니다. 이번에는 302m 거리의 파4홀입니다. 왼쪽 오른쪽 모두 오피라서 위험합니다. Ready. 원어민이 수행할 차례입니다. Concede bogey.